আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। Welcome to Sylhet to London. দেশ বিদেশের ভাই বইন, আপনারা যে যেখান থাকি আমার লাইভো অংশগ্রহণ কররা, আপনারারে অগ্রিম শুভেচ্ছা, অভিনন্দন। আপনারা যে যেখান থাকি আমার লাইভ দেখতা পারবা, আমারে like, comment, share দিয়া জানাইবা ইনশাআল্লাহ। আমি আমার এলাকা থাকি লাইভ কররাম। আমার বাড়ি ইলাশপুর। আমার নাম মোহাম্মদ আফজাল হোসেন চৌধুরী। আমি আপনারারে এখন আশপাশ, আমার গ্রামর আশপাশ ইনশাআল্লাহ দেখাইমু, দেখানির চেষ্টা করমু। আপনারা আমার লগে থাকিয়া like, comment, share দিয়া লগে থাকবা ইনশাআল্লাহ। আর দেশের অবস্থাটা এখন খুবই একটা ভয়াবহ, একটা খারাপ অবস্থায় চলের, যেটা কিনা আপনারা দেখতা পারবা। অনেক বিদেশি যেরা আছইন, এরা দেখতা পারবা, বা আরও যেরা আছইন, এরাও দেখতা পারবা যে বিশ্বের অবস্থান কোন পর্যায়ে গিয়া দাঁড়াইছে। অ্যাকচুয়ালি সত্য কথা যেটা, এই করোনা ভাইরাসটা খুব একটা মারাত্মক অবস্থায় গিয়া দাঁড়াইছে। তো ইনশাআল্লাহ আমি আপনারারে লইয়া যাইমু, আশপাশ চা বাগান দেখাইমু, আমার এলাকা, আমার গ্রামর ভিতর দেখাইমু ইনশাআল্লাহ, আপনারা দেখতা পারবা। তো ভিউয়ার্স, রিপন ভাই আমরার লগে জয়েন আছইন। Thank you Ripon ভাই, আপনারে আমরার লগে থাকার লাগি। Like, comment, share দিয়া আমরার লগে থাকবা ইনশাআল্লাহ। কে কই থাকি দেখরা জানাইবা প্লিজ। আসলে বর্তমান প্রেক্ষাপটটা আপনারার গেছে তুলিয়া ধরমু ইনশাআল্লাহ। Thank you Ripon ভাই। রিপ মিয়া, সরি, রিপ মিয়া। Thank you রিপ মিয়া ভাইরে। রিপ মিয়া ভাই, আমরারে জানাইবা ইনশাআল্লাহ আমার সাউন্ড ক্লিয়ার আছে নি, মাত হুনা যার নি প্লিজ। তো আপনারারে যেটা দেখানির উদ্দেশ্যে অ্যাকচুয়ালি আইছি বিকালবেলা, আসলে একটা গোধূলি লগ্ন যেটারে কওয়া হয়, বাট এই আলস্য বিকাল, যে বিকালটা কিনা মনে করউক্কা আপনার, কিতা কইতাম, অলস একটা বিকাল, যে বিকালো কুনু কিছু ভাল লাগে না, একটু বারাবারাইতে জানে কয়, একটু আড্ডা দিতে জানে কয়, একটু ফাঁকাইতে জানে কয়, everything okay. Thank you, thank you mister Ripon ভাই, সরি রিপ ভাই। যে বিকালে ঘুমানির জানে কয়, দেখার জানে কয়, মানে কুনু জাগা, সরি, কুনু জাগাত আড্ডা দেওয়ার জানে কয়, ফাঁকানিত যাওয়ার ইচ্ছা করে। তো অউ সুবাদে আর কি আমিও বারইছি, থুড়া আড্ডা দিলাই আপনারার লগে, যেহেতু করোনা ভাইরাস আর দেশর পরিস্থিতিও তত বেশি ভালা নায়। আমি আপনারারে কিছু সময় আপনারার লগে থাকমু ইনশাআল্লাহ। আর আপনারা দেখউক্কা, আমি আপনারারে দেখাইমু ইনশাআল্লাহ। আমারও বেড়ানি অইগেলো, আপনারারও দেখা অইযিবো ইনশাআল্লাহ। ইটা অইলো রাজনগর চা বাগানর পশ্চিম প্রান্ত, একবারে একটা সাইড আর কি। তো আমি আপনারারে ইনশাআল্লাহ পুরাটা দেখানির চেষ্টা করমু। নতুন পাতা কেবল জন্ম অর আর কি, জাগিয়া উঠের। My name Ripon. Thank you, thank you Ripon ভাই, thank you. আপনে জানার লাগি। শুনা যার ভাই, thank you. Rupon, MD Rupon. G, thank you Rupon ভাই, আপনে জানার লাগি, আপনারে ধন্যবাদ। আর ইনশাআল্লাহ আমরার লগে থাকউক্কা, like, share, comment দিয়া আমরার দেখানির ব্যবস্থা করি দেউক্কা ইনশাআল্লাহ সবরে। জিও ভাই, সালামু আলাইকুম। ভাই, কিতা অবস্থা আপনার? ভালা। দেশর এই অবস্থার লাগি আপনে কিচ্ছু কইবা নি ভাই? না, কিতা কয়, আল্লাহর মেহেরবানি করতাম। জি, জি, জি। আমরা সচেতন থাকতাম না নি ভাই? সচেতন থাকতাম, আর আমরা যেমন নিয়ম বিধি আছে সরকারে কইয়া দিছে, সেগুলো মানিয়া চলতাম। জি ভাই। আর নামাজ রোজা করতাম আর কি, আল্লাহ রাখতাম আর কিতা। জি। ধন্যবাদ ভাই, আপনার সুন্দর মন্তব্য দেওয়ার লাগি। Thank you আপনারে। আমিও সবাই সকলরে যে, সবাইরে কই, দেশবাসীরে এবং সারা বিশ্বের মানুষরে কইতাম যে সবাই যাতে স্বাস্থ্য ঘরের মধ্যে থাকইন এবং সুন্দরভাবে হাত পা ধইয়া যে কোনো কিছু করইন। জি, ওই এক ভাইয়ে কইরা লন্ডনর অবস্থা খারাপ, আল্লায় লন্ডনরে হেফাজতে রাখতা। জি, ধন্যবাদ ভাই, thank you আপনারে, আসসালামু আলাইকুম। আসলে ভিউয়ার্স, আমরার এলাকার এক বড় ভাই, তাইন নিজেও সচেতন, আরও সবরে সচেতন থাকার লাগি উৎসাহ দেরা। একটা হইলো রাজনগর টি গার্ডেন, টি কোম্পানি লিমিটেড আর কি, রাজনগর টি estate association manager bungalow, north bungalow division. কিতা খবর, ভালা আছইন? আপনারা সব ঠিক আছইন তো নানি? দেশর অবস্থা তো জানরা বহুত খারাপ। দোয়া করতা, সবর লাগি প্রার্থনা করতা, আমরার দেশর অবস্থা ভালা অইতো, আগর মতো ফিরিয়া আইতো, ঠিক আছে নানি? জি, আইমু ইনশাল্লাহ আপনারার দিকে। আমি আমার গ্রামর আগে ভিউটা আপনারারে দেখানির চেষ্টা করমু ইনশাল্লাহ। আর দেখিলউক্কা ভিউয়ার্স, এটা হইলো আমার গ্রামর ইলাশপুর যে মেইন গ্রাম ইলাশপুর। আসলে অ্যাকচুয়ালি যে আপনার এদিকে গ্রামীণ ব্যাংক আছে, আরও আশপাশ আছে। অ্যাকচুয়ালি আমি বেশি ভিতরে ঢুকতাম নায়, কারণ বেশি ভিতরে ঢুকলে হয়তো নেটওয়ার্কে একটু ডিস্টার্ব করতে পারে, maybe, but I don't know. আপনারা যখন নেটওয়ার্কর সিগনালে একটু উনিশ-বিশ করবো, আপনারা প্লিজ আমারে জানাইবা, আর ইনশাল্লাহ লগে থাকবা। বেশি বুঝে কাঁপি যার নায়নি, আমারে জানাইবা প্লিজ। লন্ডনী ভাই সাব, রিপ মিয়া ভাই, জানাইবা ইনশাল্লাহ, বেশি কাঁপলে জানাইবা। ঠিক আছে, ইনশাল্লাহ দেখতে থাকুক্কা, আমি আপনারারে দেখাইরাম। শীত মৌসুমর শেষ দিকে যখন আমরার কয় আর, গ্রামর ভাষায় কওয়া হয় আর কি, যে ওই যে শীতর শেষ, শীত পরে তো বসন্ত থাকে, তখন আপনার সব পাতা ঝরিয়া পড়ি যায়। দেখতা পাররা আপনারা অসংখ্য অগণিত গাছর পাতা ঝরিয়া ঝরিয়া পড়ছে। অনেক গাছ আবার আপনার পাতা শূন্য, অনেক গাছ, আবার অনেক গাছে আবার নতুন নতুন পাতাও ইয়ে অই গেছে। ও সরি ব্রো, দেখউক্কা ইনশাল্লাহ। ও মাই গড, আমার মিসেসও আইছইন, আমরার ঘরর তাইনও আইছইন, দেখরা। Thank you তানরে দেখার লাগি, তাইন আমরার লগে জয়েন হওয়ার লাগি। একটু মুভ করবা, slow move. Thank you, thank you bro. আমি স্লো মুভ করার চেষ্টা করমু ইনশাল্লাহ। আমি একটা প্রান্তত যাইগি, আপনারারে দেখানির চেষ্টা করমু ইনশাল্লাহ। ওকে, আপনারা কে কই থাকি দেখরা ইনশাল্লাহ জানাইবা, আমার লগে জয়েন আছইন মাশাল্লাহ অনেকেই। শামীম আহমেদ ইলেকট্রিক, ঠিক আছে লন্ডন ভাই, ধন্যবাদ। লন্ডনী ভাই, সরি ব্রো, আমি লন্ডনী ভাই নায়, আমি বাঙালি ভাই, বুঝছইন না? রুবেল মিয়া, যারা জয়েন অইছইন ইনশাল্লাহ দেখতে থাকুক্কা, আমি আপনারারে দেখাইমু ইনশাল্লাহ। রাজনগর, excuse me, sorry, Rajnagar tea garden area plus Ilashpur গ্রাম। মোহাম্মদ হক ভাই, জি, thank you ভাই সাব। হ্যালো রুবেল মিয়া, হাই, কিতা খবর ভাই সাব, ভালা আছইন নি আপনে? অ্যাকচুয়ালি এদিকে আর যাওয়া যাইতো নায়, হয়তো নেটওয়ার্কে ডিস্টার্ব করতে পারে। তারপরে আমি আপনারারে দেখানির চেষ্টা করমু। একটা অইলো মাতি, সরি, রাজনগর টি গার্ডেনর আরক পাশ, যেটা কিনা আপনার তারার আরেকটা টিলা টি গার্ডেনর। আর ওখান থাকি আমি আপনারারে আবার ভালা করি দেখানির চেষ্টা করমু পুরা সাইড। Nice tea garden. Thank you, thank you Mrs. আমার মিসেসে কইরা খুব সুন্দর টি গার্ডেন। ধন্যবাদ তানরে। তাইন লগে থাকলে অবশ্য আরও ভালা লাগলো নে তান। যদিও অলস সময়টা কাটাইরা ঘরর মাঝে বইয়া, কারণ তো বারনির কুনু সুযোগ নাই, কুনু জাগাত যাওয়ারও কুনু স্কোপ নাই। ইখান কুন জায়গা? ইটা ইলাশপুরর ভাইসাব, ইলাশপুর জায়গা, ইলাশপুর আর রাজনগর টি গার্ডেনের এক পাশ, যেটা কিনা গ্রামীণ ব্যাংকের ভিতর দিয়া আইছে আর কি। বুঝছেন নি? নাইস, শিপা, কিতা আফার নাম, শিল্পা বেগম। জি, thank you, thank you Shilpa আফারে আমরার লগে জয়েন অওয়ার লাগি। দেখতে থাকউক্কা। সালাম ভাই। ওয়ালাইকুম আসসালাম। কিতা খবর ভাইসাব, সব ভালা আছইন নি? Like, comment, share দিয়া জানাইবা। ইনশাআল্লাহ আমরা আপনারারে দেখানির লাগি করোনা ভাইরাসর মাঝেও বার অইছি। কজ আপনারা একটু দেখিলউক্কা ভিউটা। আসসালামু আলাইকুম শামসুদ্দিন ভাই, কিতা খবর, ভালা আছইন নি আপনে? খুব মিস কররাম ভাই আপনারে। Thanks, welcome, welcome আফা। আমরার লগে থাকবা ইনশাআল্লাহ, like, comment, share দিয়া লগে থাকবা। আপনারা যা দেখরা অন্যরে দেখার সুযোগ করি দিবা, কারণ অইলো বিকালটা ভালাভাবে কাটতো করিউ বার অইছি। Thank you. নূর আহমদ দেখরা তাইন। নাইস, এমডি ফয়সল আহমদ, তাইন কইরা nice, thank you. আসসালামু আলাইকুম সবরে। আমার শুরুতেই আমি সবর কাছে ধন্যবাদ জানাইরাম। জি অয় ভাই, আমরার সিলেটের ঐতিহ্য ভাই, সিলেটের ঐতিহ্য চা বাগান। পাশেই আছে গ্রাম, এটা একটা গ্রাম, ইলাশপুর গ্রাম। মানুষর বাড়িঘর আছে, আশেপাশে মানুষর ঘর বাড়ি আছে, আপনারা দেখতা পাররা। জি। ও, আমার ওয়াইফরে বোধহয় রিপন মিয়া সালাম দিছইন। জি, আমিও লইছি ভাই, আলেখ লইছি। Thank you আপনারে। যাই হোক, আলহামদুলিল্লাহ, আমি আপনার লগে আছি ইনশাল্লাহ। আপনারা আমার লগে থাকবা, like, share, comment দিয়া লগে থাকবা ইনশাল্লাহ। আরোজন আইছইন শিল্পা বেগম, জি, দেখরাম, জি, thank you, thank you Shilpa বেগম আফা। আপনে দেখতে থাকউক্কা, ইনশাল্লাহ আমি আপনারারে দেখানির চেষ্টা করমু, ইনশাল্লাহ। ও, নেটওয়ার্ক ক্লিয়ার আছে নি জানাইবা, কজ আমি তো একটু গার্ডেন এলাকাত আইছি, প্লাস গ্রামর একটা শেষ মাথা আর কি। ও রাস্তায় আবার আমরা ওদিকে আমি যে পিছন সাইড দেখাইলাম আপনারারে, এদিকে আবার করতল একটা গ্রামও যাওয়ার রাস্তা, আর এদিকে অইলো রাঙ্গিছড়া যাওয়ার রাস্তা। জি, ধন্যবাদ ভাই সাহেব, আপনারা সৌদি থাকি দেখরা, everything okay, thank you আপনারারে জানানির লাগি। তো আপনারা ভিউয়ার্স দেখতা পাররা, আমি অলরেডি, আমরার ওদিকে গেলে ইলাশপুর যাওয়া যাইব, আর এদিকে গেলে রাঙ্গিছড়া বা আরও রাজনগর টি গার্ডেনর একবারে ভিতরে যাওয়া যাইব। আমি যদিও এদিকে বেশি দূর যাইতাম না, যতটুক নেটওয়ার্কে কভার করবো ইনশাল্লাহ অতটুক যাইমু। আর এখন ও বাংলোরও একজন ম্যানেজার সাব আছইন, অ্যাসিস্ট্যান্ট ম্যানেজার বাংলোর, তান লগে ইনশাল্লাহ তান সাক্ষাৎকার নিমু, তান লগে থুড়া কথা কইমু ইনশাল্লাহ। আমি আগুয়াইয়া যাইরাম। ভাই ফোনে বিজি নি? জি, আসসালামু আলাইকুম। ভালা আছইন না নি? অখন তো আসলে দেশর পরিস্থিতি নিয়া একটু কিছু কইবা নি ভাই সাব? দেশর পরিস্থিতি আর কিতা কইতাম, এটা তো আসলে সারা ওয়ার্ল্ড ব্যাপী এটা করোনা ভাইরাসের যে একটা আতঙ্ক শুরু হইছে, যে আমরা সবাই এটা থেকে কেমনে বাঁচিয়া থাকতাম। জি। আলহামদুলিল্লাহ, আল্লাহ তাআলা সবাই আমরারে হেফাজত করতা। আর সবাই সচেতন থাকতাম, পরিষ্কার পরিচ্ছন্ন থাকতাম। হ্যাঁ, স্বাস্থ্যবিধির যে কয়েকটা নিয়ম কানুন আছে, নিয়ম কানুন সব আমরা মানিয়া চলতাম। হ্যাঁ, এর চেয়ে বেশি তো আমরা কিছু করার নাই। ইনশাআল্লাহ আল্লাহ আমরারে হেফাজত করবা। জি ভাই, ধন্যবাদ আপনার মূল্যবান মন্তব্য দেওয়ার লাগি। আর আসলে আমরার দেশর যে পরিস্থিতি, মানে অন্যান্য দেশর লাখান যদি আমরার দেশো হয়, তাইলে কিন্তু আমরা কাভার করতাম পারতাম না। না, না, কোনোভাবে সম্ভব না এটা। যে হারে আমরা বাংলাদেশ ঘনবসতির একটা দেশ। জি, জি, কোনোভাবে এটা কাভার করা সম্ভব না। সম্ভব না। একমাত্র উপরওয়ালাই আমরারে বাঁচিয়া রাখতাম। জি। এছাড়া কোনো উপায় নাই আমরা। জি, ধন্যবাদ ভাই সাহেব, আপনার মন্তব্য। আসসালামু আলাইকুম। আসসালামু আলাইকুম, ওয়ালাইকুম আসসালাম। আসলে ভিউয়ার্স, ভাইয়ে খুব সুন্দর একটা মন্তব্য করছইন। আমরার দেশর বর্তমান প্রেক্ষাপট নিয়া আলাপ আলোচনা করলাম ভাইর লগে, ভাইয়ে খুব সুন্দর মন্তব্য করছইন, শুনিয়া খুশি হইলাম। আসলে আমরার দেশর যে পরিস্থিতি দিন দিন আলহামদুলিল্লাহ উন্নতর দিকে যার, উন্নয়নের কেবলমাত্র আমরা এখন থাকি মনে করইন আজকে থাকি এক সপ্তাহ আগেও দেখছিলাম আমরার করোনা ভাইরাস প্রতিদিন বাড়ছে, একজন, দুইজন, পাঁচজন, সাতজন, 10 জন, 15, 20 জন করি। কিন্তু এখন আলহামদুলিল্লাহ 48 জনের উপরে আর এখনো বাড়ছে না। আলহামদুলিল্লাহ আজকে 48, হয়তো আমরা আরও কিছুদিন বাদে জানমু এই 48টা, ইনশাআল্লাহ যদি আল্লায় চাহেন তো এই 48টা কমিয়া আমরার গেছে জিরো আইব। তো আমরা সবে আশা করতাম আল্লায় আমরারে হেফাজতে রাখতা, সুন্দর রাখতা, সুস্থ রাখতা, বালা রাখতা। আমি চাইলে আপনারারে বাংলো দেখাইতাম পারলাম নে, বিকজ বাংলো দেখানির মতো অত কিছু নাই। সবথেকে বালা হয়, ও ভাই, লাল চা খাওয়াটা কতখান সত্য? অ্যাকচুয়ালি এটা তো আর আপনে আমার থাকি বালা জানরা, লাল চা খাওয়াটা কতখান সত্য আর মিথ্যা। তো নাইস, দুবাই থাকি একজন ভাই কমেন্ট করছইন, তাইন দুবাই থাকি দেখরা। আরও ভাইয়াইন্তে বহুত কমেন্ট করছইন, কমেন্টগুলা, আমার বাড়ি রাঙ্গিছড়া ভাই। মামুন তালুকদার, ধন্যবাদ আপনারে। আরও অনেকেই কমেন্ট করছইন, আমি কমেন্টগুলা পড়তাম পারতাম না। ইনশাল্লাহ আমি বাদে কমেন্ট পড়মু, ইনশাল্লাহ একটা টাইম নিয়া আপনারার সব কমেন্টর আনসার করমু। আপনারা দেখতা পাররা, এটা একটা লেক আছিল, এটা একটা লেক আছিল। লেকটা যদিও শীতকাল থাকার কারণে লেকটার পানিটা কমি গেছে। অ্যাকচুয়ালি আমি আপনারারে আওয়ার পথে দেখাইমু লেকর পুরা ভিউটা ইনশাআল্লাহ। আর আমি আরও লেকর পুরা ভিউটা আরও সামনে গেলে দেখতাম পারমু। সো আমি আপনারারে দেখানির চেষ্টা করমু ইনশাআল্লাহ। ও ভাইয়াইন, কে কইতে দেখরা একটু জানাইবা প্লিজ। আমার সাউন্ড ক্লিয়ার আছে নি, ভয়েস ক্লিয়ার আছে নি, জানাইবা প্লিজ। জি, ধন্যবাদ ভাই। সৌদি থাকি দেখরা এক ভাই আমরার লগে জয়েন অইছইন। ধন্যবাদ আপনারে সৌদি থাকি দেখার লাগি। আর আরও অনেক ভাইয়াইন জয়েন অইরা ইনশাআল্লাহ, আমরা দেখতে থাকি। টি গার্ডেনগুলা দেখতে আসলেই অসাধারণ হয় বিকেলবেলা। লেকটা আসলে শুকাই গেছে, যদিও বর্ষাকালো আইলে লেকর পানি থাকে, কানায় কানায় ভরপুর থাকে, তখন হয়তো আপনারা দেখতা পারলানে। এখন লেকর পানি নাই। ঠিক আছে ভিউয়ার্স, আমি আপনারারে লইয়া আর একটু সামনে অগ্রসর হওয়ার চেষ্টা করমু। ধন্যবাদ ভাই। সৌদি থাকি দেখরা এক ভাইয়ে হুনা যার, thank you. কাতার থাকি ধন্যবাদ ভাই সাহেব আপনারা দেখার লাগি। আমি আবুধাবি থাকি দেখরাম, জি ধন্যবাদ আপনারারে। ওমান থাকি দেখরাম, ধন্যবাদ ভাই সাহেব। আপনারা যে যেখান থাকি দেখরা ইনশাল্লাহ জানাইবা আপনারার পরিস্থিতি কিলা, ভাই দুবাইর পরিস্থিতি কিলা আছে জানাইবা, ওমানর অবস্থা কিলা ভাই জানাইবা। ভাই সাহেব অকল আপনারা যে যেখান থাকি দেখরা like, comment, share দিয়া লগে থাকবা ইনশাল্লাহ। বিকালটা যাতে ভালাভাবে যায়, সুন্দরভাবে যায়, ওটার লাগিও আপনারার উদ্দেশ্যে বারইয়া আইছি ভাই ঘর থাকি। কারণ বর্তমান প্রেক্ষাপটটা খুব একটা ভালা প্রেক্ষাপট নায়, যদিও এই সপ্তাহটা অইলো রিস্কর একটা সপ্তাহ। আমার আতে বোধহয় বেশি কাঁপি যার, তো আপনারা জানাইবা ইনশাল্লাহ। 24 নম্বর দেখাউক্কা বা। দেখাও। ও না, অ্যাকচুয়ালি আমি 24 নম্বর এলাকাত আইছি না। আপনি কোন দেশে থাকেন ভাই? আমি তো বাংলাদেশো থাকি ভাই সাব, আমি বাংলাদেশো আছি ইনশাল্লাহ। বাংলাদেশো আমারে পাইবা ইনশাল্লাহ। আমার বাড়ি রাজনগর টেংরা বাজার ভাই সাব, ইলাশপুর গ্রাম। ওমানের খবর ভালো, আলহামদুলিল্লাহ ভাই, হুনিয়া খুশি অইলাম। ওমানর খবর যে ভালা জানাইছইন, খুব বেশি খুশি অইলাম, ধন্যবাদ আপনারে। ভিউয়ার্স, আপনারা কে কই থাকি দেখরা, আমার দেখা ক্লিয়ার, মানে আমি দেখাইতাম পারলাম নি ক্লিয়ার, একটু জানাইবা প্লিজ। আর কিরকম লাগের আপনারার টাইন একটু তাও তুলিয়া ধরবা। ইতালি থাকি দেখরা, ও মাই গড, ভাই সাহেব, ইতালির খবর কিতা জানাইবা প্লিজ। ইতালির কুনু আপডেট নিউজ আছে নি, তাহলে জানাইবা। আমরা খুব ইতালি নিয়া চিন্তাত আছি ভাই সাহেব। আল্লাহু আকবার। সুজিত, ধন্যবাদ ভাই সাহেব অকল, আপনারা দেখরা আমার লগে লাইভো জয়েন অওয়ার লাগি। আপনারারে আবারও অসংখ্য অগণিত ধন্যবাদ। আপনারার সেবায় আমরাও সব সময় নিয়োজিত ইনশাআল্লাহ। আপনারা দেখতা পাররা বসন্তর কারণে বা শীতর শেষ অওয়ার কারণে এই গাছগুলা পাতা শূন্য অইগেছে। হয়তো আরও কিছুদিন বাদে এই যে সবুজ গাছর পাতার লাখান এই গাছগুলাও পাতা দিব ইনশাআল্লাহ। পর্যায়ক্রমে পাতা, গাছও নতুন পাতা জন্ম নিব। রাহেলে কইরা, আহমেদ রাহেল ভাইয়ে কইরা, টেংরা বাজারের খবর কিতা আর রাজনগরর খবর কিতা? জি ভাই, টেংরা বাজার আলহামদুলিল্লাহ, রাজনগর আলহামদুলিল্লাহ খুবই ভালা আছে, কুনু সমস্যা নাই। আপনারা দোয়া করবা ইনশাআল্লাহ। টেংরা বাজারর পরিস্থিতি, পরিবেশ আল্লায় হেফাজতে রাখতা, সহি সালামতে রাখতা, সুন্দর রাখতা, ভালা অবস্থায় রাখতা। আল্লাহু আকবার। ওয়ালাইকুম আসসালাম, আহমেদ জাকির আহমদ, মোহাম্মদ জাকির আহমদ, সরি। জাকির আহমদ ভাই, আসসালামু আলাইকুম, কিতা খবর? আপনে ভালা আছইন নি? কই থাকি দেখরা জানাইবা ইনশাআল্লাহ। আলহামদুলিল্লাহ, আমরা তো ভাই আলহামদুলিল্লাহ, আল্লায় সুস্থ রাখছইন, ভালা রাখছইন। আপনারার দোয়ায় ভালা আছি ভাই সাব। নেটওয়ার্ক ক্লিয়ার আছে নি জানাইবা, আমার নেটওয়ার্কে কাম করের নি জানাইবা প্লিজ। আমি কিন্তু বাগানর ভিতরে ঢুকার চেষ্টা কররাম। নূর মিয়া, I went to see London. ওকে ব্রো, দেখতে থাকুক্কা ইনশাআল্লাহ। আপনারারে দেখানির লাগিও আমরা সর্বদা প্রস্তুত থাকি ইনশাআল্লাহ। টি গার্ডেনর নতুন গাছগুলা বা এই গাছগুলার আগা কাটিয়া দেওয়া অইছে, ছাটাইয়া দেওয়া অইছে। হয়তো অউ কারণে দেওয়া অইছে যে যাতে পাতাগুলা আবার নতুন করি ইয়ে অইতো পারে। গাছগুলা বোধহয় হয়তো বড় অইগেছিল, যার দরুন কাটিয়া দেওয়া অইছে। খুব সুন্দর দেখা যার। ধন্যবাদ ভাইসাব আপনারে, আপনারা দেখার লাগি। আর আমি দেখানির চেষ্টা করমু ইনশাআল্লাহ। সামনে একটা চা ঘর আছে, চা ঘরও দেখানির চেষ্টা করমু ইনশাআল্লাহ। ভিউয়ার্স, আপনারা বাক্কা দিন পরে চা বাগান দেখরাম ভাই, ধন্যবাদ ভাইসাবরে, সবুজ মিয়া ভাই। আমি সৌদি থাকি, ভানুগাছর কি খবর? জি ভাইসাব, ভানুগাছ সহ সিলেট বিভাগটাই আলহামদুলিল্লাহ সম্পূর্ণরূপে লকডাউন করা আছে বর্তমানে। সারা সিলেট বিভাগ, সারা সিলেট বিভাগ নায় ভাইসাব, সারা বাংলাদেশ, সারা বাংলাদেশ লকডাউনো আছে। তবে আলহামদুলিল্লাহ আমরা সিলেট বিভাগ এখনো পর্যন্ত নতুন করি কুনু ধরনর কুনু সংক্রামকর ইয়ে করতাম না আর কি। লাইক, আমি আপনারে বুঝাইতাম পারতাম নি, নতুন করি বা পুরানা করিও কউক্কা, আমরা করোনা ভাইরাসে এফেক্ট অইরাম না। ধন্যবাদ ভাইসাব, নূর মিয়ারে, তাইন আমরার লগে আছইন ইনশাআল্লাহ। আসসালামু আলাইকুম, সিলেট টু লন্ডনর পক্ষ থাকি আপনারা সবাইরে আমার অসংখ্য অগণিত ধন্যবাদ, যারা আমরার লাইভো জয়েন আছইন আর লাইভ দেখিয়া যাইরা ইনশাআল্লাহ। ধন্যবাদ ভাইসাব আপনারে। দেখিয়া যাউক্কা, আমি আপনারার লগে দেখানির চেষ্টা করমু, তবে জানি না নেটওয়ার্কর কিতা অবস্থা অইবো। শেষ পর্যন্ত আপনারা আমার লগে থাকবা ইনশাআল্লাহ। আমরা এমন একটা জায়গাত আইছি, অনেক আগ, মানে পুরানা আর কি, যেটারে কওয়া যায় যে অনেক পুরানা একটা ঐতিহ্যবাহী, যেখানো চা পাতারে মানে তুলিয়া একখানো জমা করিয়া যেখানো ওজন দেওয়া অয়, এ ঘরটার নাম কেউ কেউ কইন ওজন ঘর, বুঝছইন না নি? আবার অনেকেই কইন যে এখানো ওই যে কিতা মাফার আর কি একটা মেশিন থাকে, মেশিন দিয়া মাফইন, মাফা ঘর। তো ওজন ঘর নামেই বেশিরভাগ পরিচিত এই ঘরটা। রাত্রে এখানো নাইট গার্ড থাকইন। আর আপনারা দেখতা পাররা বাগানর পরিবেশ। ও ভাইসাব, এটা ইসলামপুর না, এটা ইলাশপুর। ধন্যবাদ, আপনে দেখরা, ভেরি গুড, তুহিন আহমদ রে। আর আহমদ রাসেল ভাই, এটা ভাই, এটা রাজনগর টি গার্ডেন ভাইসাব, রাজনগর টি গার্ডেনের একটা সাইড আর কি, আমি আপনারে দেখানির চেষ্টা করলাম। রাজনগর টি গার্ডেন। ভিউয়ার্স, আপনারা দেখতা পারবা আমি আপনারারে দেখানির চেষ্টা করমু ইনশাআল্লাহ। এটা অইলো রাজনগর টি গার্ডেন এরিয়ার একটা সাইড। আপনারার গেছে কিলা লাগের আমি জানি না, বাট গরমর তাপও খুব বেশি আছে, গরমও আছে, গরম পড়ছে, বুঝছইন না নি? আমরার দেশর পরিস্থিতি দিন দিন আসলে খুবই ভয়াবহ। দোয়া করতা আল্লায় আমরার দেশরে হেফাজতে রাখতা, শান্তিতে রাখতা, সুস্থ রাখতা। তো ভিউয়ার্স, আপনারার লগে আমি আছি, ইনশাআল্লাহ আপনারারে গার্ডেন দেখাইমু, আপনারা দেখতে থাকুকা। কে কই থাকি দেখরা, ইনশাআল্লাহ জানাইবা। আহমেদ রাসেল সিনরাম, ধন্যবাদ। আপনে তো যদি আমরার এলাকার অইয়া থাকইন বা অউ এলাকাত যদি আইয়া থাকইন, তাইলে অবশ্যই অবশ্যই চিনবা ভাইসাব। না চিনার তো কিছু নাই, এটা তো আপনার মৌলভীবাজারর ভিতরেই একটা অংশ নানি ভাইসাব। আমার ফোনে বোধহয় বেশি খাফি যার, তার লাগি আমি দুঃখিত ভাইসাব। এদিকে একটা মাজার আছে, এদিকে একটা মাজার আছে। আমি ঠিক জানলাম না, এদিকে একটু ভিতরে গিয়া আর কি। তো ইনশাল্লাহ এটা নেটওয়ার্কে কভার করতো না যদি আমি যাই আর কি। ধন্যবাদ ভাইসাব, আপনে তো যেহেতু আমারে চিনরা, বিলাসপুরর সবরে চিনরা, তাইলে তো অবশ্যই বাগানও চিনবা। It's okay, no problem bro. আমরার লাগি দোয়া করবা, আল্লাহ হেফাজতে আমরা সবরে রাখতা, সুন্দর রাখতা, সুস্থ রাখতা। ঠিক আছে নানি ভাইসাব, আমরার লাগি দোয়া করবা ইনশাআল্লাহ। আল্লাহ আমরারে সুন্দর এবং সুস্থ এবং ভালা রাখতা, করোনা ভাইরাস থাকি হেফাজতে রাখতা। খালি আমরা নায় ভাইসাব, বিশ্বের যত মানুষ আছে সব মানুষরে আল্লায় করোনা ভাইরাসর একটা, ও, আমার বোধহয়, জানাইবানে একটু আপনারা কোন কোন দেশো কয়টা বাজের, এখন টাইম কত, প্লিজ ভিউয়ার্স আপনারা জানাইবা প্লিজ। আমি হয়তো আসরর টাইম অই যার, আসরর নামাজর আজান দের, কিছু কিছু মসজিদো আজান দের। আমরার মসজিদো আসরর আজান 4টা 45-ও। তো ভিউয়ার্স আপনারা জানাইবা এখন কয়টা অইছে। ইনশাআল্লাহ আমারও আসরর আজানর নামাজর সময় যাইব, নামাজো যাইতাম। তো ভাইসাব, আপনারারে আমি একটা জিনিস দেখাইমু, অ্যাকচুয়ালি দেখাইমু বলতে আপনারা দেখতা পারবা, খুবই সুন্দর একটা জিনিস। আইজ থাকি প্রায় লাইক 6-7 বছর আগে বা ওলা 7-8 বছর আগে যে ফিশারি, মানে যে, মনে করউক্কা ফিশারি থাকি মাছ মারছি, মাছ খাইছি, ইভেন 2000, last time আমার আতো আছিল 2015 মেবি, 15 থাকি, বুঝছইন না নি? অখন আপনারারে দেখাইমু আমি 4টা 45। ও, তাইলে ভাইসাব আমার আর সময় নাই, আমি ইনশাল্লাহ যাইমুগি। আপনারারে দেখাইলাই অউ লেকটা, যেটা কিনা আমার কাছে আছিল 2015 থাকি 2017 লাস্ট পর্যন্ত, বুঝছইন না নি? অউ লেকটা আছিল আমার কাছে। এটা বিশাল বড় একটা লেক, এটার বাক্কা দূরই আছে। ওখানে একটা টঙ্গি ঘর আছিল। এটা আসলে আমার কাছে আইছিল আমার শ্রদ্ধেয় খালু জনাব জগলু তরফদার, তাইন 2005 থাকি এই ফিশারির তত্ত্বাবধানে আছলা। তাইন এই ফিশারি দেখাশোনা করছইন, বা দেখাশোনা নায়, অ্যাকচুয়ালি কইতা পারইন তাইন এই ফিশারির মালিক আছলা, বুঝছইন না নি? তো তাইন ইকানো মাছ চাষ করছিলা, সব ধরনর ইয়ে আছিল, তান কাছে সম্পূর্ণ সব কিছু আছিল। তো এর বাদে তাইন যখন 2011 সালো আমেরিকাত যাইনগি, তখন ই ফিশারির দায় দায়িত্ব সম্পূর্ণ আমার উপরে আই হয়। তখন আমি 11 থাকি 2015, 16, 17 পর্যন্ত আমার টাইনউ আছিল। এর বাদে এটা বর্তমানে বাগানর অধীনে আছে। তো এই ফিশারি থাকি আলহামদুলিল্লাহ অনেক মাছ খাইছি ভাইসাব, অনেক মাছ খাইছি, বড় বড় অনেক প্রজাতির মাছ, যেগুলা কিনা নাম কইয়া আমি আপনারার কাছে কইয়া শেষ করতাম পারতাম না। অনেক মাছ খাইছি আলহামদুলিল্লাহ, আল্লায় খাওয়াইছইন। ফিশারির গইনতা তেমন একটা বেশি নাই, লাইক মাঝখানো গলা পানি ওরকম আর কি। তো ইনশাল্লাহ ভাইসাব আজান দিলাইছে, আমি আপনারার মাততে মাততে আমার বাসা পর্যন্ত যাইমুগি ইনশাল্লাহ রে। আর আপনারা দেখতে থাকুকা, এর ভিতরে লেকো তুরা পানি আছে, একটা তুরা পানি আছে, আলহামদুলিল্লাহ সুন্দর লাগের দেখতে, খুবই ভালা লাগের। সূর্যর আলো পড়ছে, গাছ আছে, পাতা আছে, সব কিছু মিলাইয়া একটা সুন্দর ভিউ। বিকালটা সুন্দর একটা বিকাল কাটবো এখানো যদি আপনারা আইতা পারইন, খুব ভালা লাগবো। বিকালো আইলা, চা নাস্তা লগে লইয়া আইলা, করোনা ভাইরাস যাওয়ার পরে ইনশাল্লাহ, এখন না, এখন আইলে তো সমস্যা। বিকালে আইলা, আড্ডা দিলা, ফ্যামিলি লইয়া আইলা, ঘুরলা, কুনু প্রবলেম নাই, নো প্রবলেম। খুব ভালা লাগবো। বুঝছইন না নি ভাইসাব অকল? আপনারা দেখতে থাকুকা, আমি আপনারারে দেখাইরাম ইনশাআল্লাহ। সাহেল আহমদ, thank you, nice, very nice, thank you আপনারে ভাইসাব। মজার লেবু আছে, মাজারে অনেক লেবু আছে। ও না, আমি আসলে অ্যাকচুয়ালি মাজারো গেছি না ভাইসাব, আমি মাজারো গেছি না, সো কইতাম পারতাম নায়। তবে জানছি যে এখানো একটা মাজার আছে বা মাজারো কিতা, বছরে একবার না দুইবার ওলা উরুস হয়, ওটা জানছি, বাট আমি গেছি না কোনোদিন। ভিউয়ার্স, আপনারা দেখতে পাররা আজান অর, আমি আজানর লাগি 2টা মিনিট মাত স্টপ করলাম। হুনরা আপনারা আজান অরছে। ওকে। ধন্যবাদ ভাইসাব, খুব সুন্দর জায়গা। দেখতে থাকুকা ইনশাল্লাহ, পরবর্তী সময় ইনশাল্লাহ আরও নতুন কোনো নতুন প্লেস নিয়া আপনার কাছে আইমু ইনশাল্লাহ, নতুন কোনো গার্ডেন নিয়া আইমু, নতুন কোনো ভিউ দেখাইমু আপনারারে, সুন্দর কোনো ভিউ দেখতা পারবা ইনশাআল্লাহ। আজকের মতো আমি লাইভ থাকি আপনারার লগে বিদায় নিমু ইনশাআল্লাহ। আমার back to the pavilion, আমি আমার গন্তব্য যাওয়ার বাদে, জাগাত যাওয়ার বাদে ইনশাআল্লাহ আমি লাইভ থাকি বারই যাইমু, আপনার কাছ থাকি বিদায় লইয়াও বারইমু ইনশাআল্লাহ। ততক্ষণ আমার লগে থাকুকা, like, share, comment দিয়া লগে থাকুকা ইনশাআল্লাহ। আমরা আবারও উজনগড় ক্রস করিয়া যাইরাম গি। ব্রিটিশে যে গড়টা স্থাপন করছিল, এরপরে আবার ব্রিটিশের পরে যে বাগানর মালিক রাগিব আলী, তাইন আবার এটা সংস্কার করাইছইন, কাজ অইছে। ভিউয়ার্স, আপনারা দেখতা পাররা সুন্দর একটা পরিবেশ, নীরব একটা শান্ত একটা পরিবেশ। সুন্দর একটা পরিবেশ, যে পরিবেশে মানুষরে মুগ্ধ করি দেয়। পাখির কেচর মেচর শব্দ, সাউন্ড, ডাক খুব ভালা লাগে। আসলে আমরা ততক্ষণ পর্যন্ত মানে রিয়েলাইজ করতাম পারতাম নায়, যতক্ষণ পর্যন্ত আমরা এই জাগাত সশরীরে উপস্থিত না অইতাম পারমু। যখন আমরা সশরীরে উপস্থিত অইমু, ইনশাআল্লাহ আমরা সৌন্দর্যটা নিজ চউখে দেখতাম পারমু এবং উপলব্ধি করতাম পারমু। আসলেই আমরার দেশ সবুজের দেশ, শস্য শ্যামলের দেশ, সুজলা সুফলার দেশ। আসলে আমরার দেশের তুলনাই অয় না। ধন্যবাদ ভাই সাব, আপনার নেট গেছিল গি, আপনার আবার আইছইন। Thank you আপনারে আইয়া জয়েন অওয়ার লাগি আমরার লগে। Nice place, thank you আপনারারে সবরে, যে যেখান থাকি দেখরা, ধন্যবাদ আপনারারে। ভাই সাব আমার লগে like, share, comment দিয়া লগে থাকবা ইনশাআল্লাহ। আমি আপনারার লগে আছি, হয়তো আর বেশি সময় থাকতাম নাও পারি, হয়তো আরো 5-7-10 মিনিট, তারপরে হয়তো লাইভ থাকি যাইমুগি ইনশাআল্লাহ। জানি না, যে যেখানো থাকি, আল্লায় আমরারে হেফাজতে রাখতা, সুন্দর রাখতা, সুস্থ রাখতা, ভালা রাখতা। করোনা ভাইরাসর মহামারী থাকি আল্লায় আমরারে হেফাজতে রাখতা। আর আমরার কুলাউড়ার অ্যাডমিন রুহুল আমিন ভাই আইছইন, আমরার লগে জয়েন অইছইন। ধন্যবাদ রুহুল আমিন ভাইরে আমরার লগে জয়েন অওয়ার লাগি। রুহুল আমিন ভাই, like, comment, share দিয়া আমরার লগে থাকবা ইনশাআল্লাহ। ভাই সাবর নেট গেছিল গি, ভাই সাব নেট আইছে নি জানাইবা। আইছে গতিকে তো আমরার লগে আইছে। Thank you আপনারারে। Young generation. ওয়ালাইকুম সালাম। ইয়াং জেনারেশন রে বা। রুহুল আমিন ভাই, কিতা কররা, আছইন নি ভালা আপনে? জানাইবা ইনশাআল্লাহ। কই থাকি দেখরা? বাড়িত বই রইছইন না বাজারো আইছইন? আসরর আজান তো দিলাইছে রুহুল আমিন ভাই। নামাজর প্রস্তুতি লইলউক্কা ইনশাআল্লাহ, আমিও যাইরাম গি। নামাজর প্রস্তুতি লইলাইমু ইনশাআল্লাহ গিয়া। দেখরা নি ভাই সাব, রুহুল আমিন ভাই, কত সুন্দর একটা জায়গা। রুহুল আমিন ভাই, দেখরা নি, আমি ফোনটা বেশি লড়াইলিরাম, আমি আপনারে দেখাই একটা মিনিট। অউ দেখউক্কা রুহুল আমিন ভাই, ভিউটা কিলা লাগের কউক্কা, জানাউক্কা ভাই সাব, সুন্দর না? আরো ভালা অইবো ভিউটা যখন আমি অপোজিটে ধরমু, সূর্যর অপোজিটে ধরমু, তখন আপনারা ভিউটা দেখতা পারবা। ভাই sub, like, comment, share দিয়া লগে থাকবা ইনশাআল্লাহ। অবশ্যই, অবশ্যই ভাই সাব, দিতা পারইন, দিতা পারইন। অবশ্যই, অবশ্যই, নাইমুর রহমান ভাই সাব, অবশ্যই দিতা পারইন, দেউক্কা ভাই সাব। সবরে দেখার সুযোগ করি দেউক্কা ভাই sub. Like, comment, share দিয়া সবরে দেখার সুযোগ করি দেউক্কা। রুহুল আমিন ভাই, দেখরা নি ভাই সাব? গেলা কই আপনে? ভাই, আমরা রাজনগরর এই, মানে, আমরা রাজনগর মৌলভীবাজারর গর্ব ভাই। চা অইলো আমরার, মনে করউক্কা, সিলেটের দুটি পাতা একটি কুড়ি, চায়ের দেশ সিলেট, বুঝছইন না নি? আর এই চায়ের দেশটার কারণে বিশ্বের দরবারো আমরা, মানে, এই চা গার্ডেনর লাগি বিশ্বের দরবারো আমরার অনেক মানষে আমরারে চিনইন চা বাগানর লাগি, বা কইতা পারইন চা পাতার লাগি আমরা বিখ্যাত। সিলেট জেলা, সরি, সিলেট বিভাগ, মৌলভীবাজার জেলা চায়ের রাজধানী কওয়া অয়, চায়ের দেশ কওয়া অয় সিলেটরে। তো আপনে ইনশাল্লাহ অবশ্যই দিতা পারইন ভাই, কুনু সমস্যা নাই। আপনে সব গ্রুপো শেয়ার করতা পারইন। ভিউয়ার্স, আপনারা দেখতে থাকুক্কা, ইনশাল্লাহ আমি আপনারারে দেখানির চেষ্টা কররাম। আপনারা দেখতে থাকুক্কা, আমার লগে like, share, comment দিয়া লগে থাকবা ইনশাআল্লাহ। বর্তমান বিশ্বের প্রেক্ষাপটটা আল্লায় যত তাড়াতাড়ি সম্ভব সলভ করতা, আল্লাহর গেছে আমরার আকুল ফরিয়াদ, আল্লাহর গেছে আমরার আকুল আবেদন, নিবেদন, আল্লায় আমরারে এই মহামারী ভাইরাসর হাত থাকি আল্লায় আমরারে হেফাজত করতা। সব ভাইয়াইন্তে নফল নামাজ, তাহাজ্জুদর নামাজ পড়িয়া পড়িয়া আল্লাহর গেছে দোয়া চাইবা। ফরজ নামাজ তো অবশ্যই পড়মু ভাইসাব আমরা, পাশাপাশি আমরা নফল ইবাদত করার চেষ্টা করমু, নফল রোজা রাখার চেষ্টা করমু। নফল ইবাদত বন্দেগি রোজা রাখিয়া আল্লাহর গেছে আমরা চাইমু যে আল্লাহ আমরারে এই মহামারী ভাইরাস থাকি হেফাজত করো, এই কোভিড-19 থাকি আমরারে হেফাজত করো, করোনা ভাইরাস নামক ভাইরাস থাকি আমরারে হেফাজত করো, আমরার সারা বিশ্বের মানুষরে হেফাজতে রাখো। আল্লায় আমরারে হেফাজতে রাখতা, সুন্দর সুস্থ রাখতা, আর করোনা নামক ভাইরাস থাকি হেফাজতে রাখতা। আমিন সুম্মা আমিন। তো ভিউয়ার্স, আমি আমার গন্তব্যত আইতে আর 2 থাকি 3 মিনিট, ইনশাআল্লাহ 2 মিনিট লাগতো পারে। তো আপনারা আমার লগে থাকার লাগি আবারও অসংখ্য অগণিত ধন্যবাদ। আর যারা আমার লগে জয়েন আছলা, like, comment, share দিয়া লগে থাকছিলা, তারারে আবারও ধন্যবাদ। বর্তমান বিশ্বের লাগি সবে দোয়া করবা, করোনা ভাইরাস নামক ভাইরাস থাকি আল্লায় আমরারে হেফাজতে রাখতা, সুন্দর রাখতা, সুস্থ রাখতা, এই কামনা, এই চাওয়া বিশ্বের দরবারে সব ভিউয়ার্সের গেছে। তো আপনারা, আমরা মাটিরাটি, সরি, রাজনগর চা বাগান থাকি ইনশাআল্লাহ বাড়ি গেলাম। এখন ইলাশপুর গ্রামর, আসলে মেইন রোডটা অইলো ইলাশপুর গ্রামর রোড, আর রাজনগর চা বাগানটা অইলো গ্রামর রাস্তার পাশ দিয়া গেছে। বুঝছেন? সরি, একটু গ্লাভস ফিসকি গেছিল, যার দরুন একটু সমস্যা অইছে। আমি আবার দুঃখিত চাইরাম আপনার গেছে। আসসালামু আলাইকুম ফয়সল ভাই, তারপরটা ভালা আছইন? Like, share, comment দিয়া আমরার লগে থাকবেন ইনশাআল্লাহ। তো ধন্যবাদ ভিউয়ার্স, আমার লগে থাকার লাগি। আমি আমার গন্তব্যত ফিরিয়া আইছি, back to the pavilion. আর যারা আমার লগে আছলা, তারারে আবারও অসংখ্য অগণিত ধন্যবাদ। আর আপনারা সুন্দর থাকুক্কা, সুস্থ থাকুক্কা, একে অন্যের লাগি দোয়া করুক্কা। আল্লায় সবরে হেফাজতে রাখতা, সুন্দর রাখতা, সুস্থ রাখতা। আর সারা বিশ্বের মানষর লাগি সবে একে অন্যের লাগি দোয়া করবা। আমরাও ইনশাআল্লাহ দোয়া করি, আল্লায় সবরে সুন্দর রাখতা, সুস্থ রাখতা, হেফাজতে রাখতা। আর সবর সুস্থতা, দীর্ঘায়ু কামনা করিয়া আমি আমার লাইভ থাকি বিদায় নিরাম। সব ভালা থাকবা, আমরার লাগি, একে অন্যের লাগি দোয়া করবা ইনশাআল্লাহ। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আল্লাহ হাফিজ।